ঘরর মাঝে বইয়া জেনারেলি মাতিয়া ভিডিও কল লাগাই। আমরারও পরিবারর যারা আছইন, সাবস্ক্রাইবার আছইন বা লগে জড়িত যারা আছইন, তারাও কইবা, "ও বড় মজার গপ রে বা।" একেবারে ঘরর লাখান গপ করা। অ্যাকচুয়ালি কইতো না আমারে, বুঝছো নি রানা দা? আমারে বাক্কা কতজন কইছইন, "তুমরা লাইভ ইতার মাঝে তো তুমরা ঘরো বইয়া গেলা, মাত কথা মতো, আমরা ওলা খোলামেলা মাত কথা চলে। যার যেটা মনে আইলো মাতি দিরা। আমরা ই সবে দেখরা না, সবরে লইয়া মাতি আমরা।" হ্যাঁ। আর কওছাইন, আর খবর টবর বালা? বিয়া তো খাওয়াইতা, বিয়া তো খাওয়াইতা খাওয়াইতা কইয়া তো আর বিয়াও খাওয়াইলায় না। হ্যাঁ, বৈশাখো মোটামুটি খাইবার তাড়া দিত আছে। দেখি কিতা অয়। ওয়ান না তো, পুষ, না কোনো ভাই দেখি জড়িত। পুষ, মাঘ, আঘন, ফাল্গুন, চৈত, বৈশাখ গিয়া আর এখন। ওয়ালকম বৈশাখ। বৈশাখ মিস মারে যদি আর এবার আর যাইবো আর থেকে। আর তার লাগি বৈশাখর বাকি লাস্টর 15 দিনর ভিতরে মোটামুটি একটা দাঁড়াও, তোরা, তোরা। ওই। না করিলাও, আর কিতা করতায়, বিয়া করি দেও। ওই। না, ওখানো লাগে তুকানি চলের, এরকম মোটামুটি দেখা যাক, কিতা করা যায়। আশা রাখা যায় মোটামুটি তো বৈশাখর লাস্টে দিয়া অই যিবো, 15 তারিখ বাদে। এই 15 দিনর ভিতরে মোটামুটি একটা ফাইনাল ডিসিশন বারইয়া আইবো। যে ঠিক ঠিক। কইনা দেখিলাইছইন। একটা মিনিট, আমি তোরা মিউট করি আর। ফাইনাল। আছইন তো বেজান। আছইন বেজান। হুনাইত কইয়ার খুব সেল চলের নানি 20 টাকি দোকানো? এ, 20 টাকি দোকানো তুমুল সেল চলের। নতুন কারবার সবরে দেখাইছইন actually, আর চলেরও বালা বালি। নাই তো আর। না, দেখছি আমিও আইতে কিনছি জিনিস, 200 টাকার মতো জিনিস কিনছি। আমার ওয়াইফে কিনছে, নইলে আর কি। জেকে মিডিয়া একবারে পুরা ফেমাস অই গেছে, 20 টাকা, 20 টাকা, 20 টাকা দিয়া। আমারে ভাইয়া কই, আমিও জানি না বা অতটা কিলাখান যাইবো, বেতালা দৌড়াইছে, আর এলা দৌড়াইবো, দৌড়াইবো। এগু এমার্জেন্সি, সবে এগুর মাঝে একটা উৎসাহ দেখাই দিরা। 20 টাকা দিতে নিতে হয়, যা হইলে তো এগু আইবো তো। সবে আর তোরা, তোরা বেনিফিট হোক। ওর মাঝে আমি ও কইতাম করি তোমারে, ওই যে হুনাই হসপিটালর কাণ্ড। হ্যাঁ। সোনাবাড়িঘাট হসপিটালর ঘটনা। সোনাবাড়িঘাট, আরে তুমি ঠিক, সোনাবাড়িঘাটর ঘটনা। হ্যাঁ, না, বাদে দেখছি তুমি দিছো। ওই দিন প্র্যাকটিক্যালো তো আমি আসলাম। আর ওপেনিং থাকি। পরে ফোন করতাম করি। আর বাদে ও আমার ফোন অফ অই গেছে, আর আমি ফোন করতাম পারছি না। এগুতা খবর দিতে আসলে, প্র্যাকটিক্যালো আই গেলে বালা আসলো actually। আমিও কই কিতা হইলো, up to date totally পাইছি না, কেউ জানাইছইন না। ও না, ওই যে কিতা ঘটনা, আমি বাগপুরের ঘটনা, টিটুদা সব হ্যান্ডেলিং করার মধ্যে আসলাম ওনার মধ্যে। ও। তার লগে মাতিলাম পরে, কইন, "ওই আমি তো সপ্তাহ তো আসলাম আগে করে সব কিছু।" আর আমি বললাম, "তো ভিডিও দিও কিছু আমারে।" পরে দিছইন তাইন, কিন্তু তো লেট অই গেছে। ও। খবরর তোরা সুবিধা অসুবিধার কারণে। না, এই দিন আমার phone switch off অই গেছে, তার লাগি আমি তোমারে খবর দিতাম পারছি না। হসপিটালর ঘটনা পুরা মানে আসলাম আমি। কিন্তু বেজান ভিড় অইছে না নি পুরা? কেরাও করে। বেতালা না, ওয়াও ঠিক আছে, এই হসপিটালো ওয়াও ঠিক আছে, বুঝছো না? অ্যাম্বুলেন্স সময় মতে পাওয়া যায় না। আমার আব্বা যেদিন মারা গেছইন, এদিন রাইত আমি তো বাড়িত, আমরার গাড়ি ওখান লইয়া, তানে লইয়া গেছি। তে তাইন আমারে রাস্তাত কইছইন, অক্সিজেনর প্রবলেম করের, যদি অ্যাম্বুলেন্স থাকে সোনারীঘাট হসপিটাল, তে অ্যাম্বুলেন্সে অক্সিজেন রইবো, অক্সিজেন লাগাইলে থুড়া আরাম পাইমু। তে আমি হসপিটালর বারে গাড়ি বন্ধ করিয়া গিয়া হামাইয়া, মানে দৌড়াইতে দৌড়াইতে অ্যাম্বুলেন্স দুইটা বন্ধ, কেউ মানুষ নাই। তে কে একজন বার অইছে, বার অইয়া আমারে উঠিয়া কয়, "ড্রাইভার নাই।" হ্যাঁ, অত পরে আবার কিতা করতাম, আমরা গাড়ি দি লইয়া গেলাম, আব্বা তো মেডিকেল গিয়া মারাও গেলা। হ্যাঁ, নিজর মনো বহুত বড় দুখ, বুঝছো না? ওয়াও, ঠিক আছে, ঘটনা এটা ঠিক আছে, local driver, local doctor সব, বুঝছো না? এটা তো অইবো। কিছু খামখেয়ালি অই যায় না? খামখেয়ালি অয় না। হ্যাঁ। আমি actually খবর পাইলে গেলাম অইলে, কিন্তু আমি রাত্রে পরে খবর পাই, ভিডিও দেখছি, ভিডিও দেখিয়া দেখি ইয়ে অইছে, কিন্তু যেহেতু আমরা সব ভিউয়ার্স একটু হাই কইলাম। যাওগা কেনে? ওবাও না। ওবাও রে বাবা। শরম করো কেনে? সবে দেখিয়া আছইন তোমারে পেজে। সবরে, সব ভিউয়ার্স একবার হাই কই দেও। ও দেখিলাও সবে। আমার আইবো আস্তে আস্তে।